Chapter 13. Πᾶσα ψυχή ἐξουσίαις ὑπερεκούσαις ὑποτασσέσθω, οὐ γάρ ἐστιν ἐξουσία ἐμὴ ὑπὸ Θεοῦ, αἰ δὲ οὖσαι ἐξουσίαι ὑπὸ τοῦ Θεοῦ τεταγμέναι εἶσιν. Ὡς δὲ ὁ ἀντιτασσόμενός τε ἐξουσίᾳ τῇ τοῦ Θεοῦ διαταγῇ ἀνθεστήκεν, οἱ δὲ ἀνθεστηκότες ἑαυτοῖς κρίμα λήψονται. Οἱ γὰρ ἀρχόντες οὐκ εἶσιν φόβος τῶν ἀγαθῶν ἐργῶν, ἀλλὰ τῶν κακῶν. Θελεῖς δὲ μὴ φοβήσθαι τὴν ἐξουσίαν τὸ ἀγαθὸν ποιεῖ, καὶ ἕξεις ἐπαίνων ἐξ αὐτῆς. Θεοῦ γὰρ διακόνος ἐστιν σοὶ εἰς τὸ ἀγαθόν, ἐὰν δὲ τὸ κάκον ποιήσῃς, φοβοῦ, οὐ γὰρ ἐκεῖ τὴν μαχαίραν φορεῖ. Θεοῦ γὰρ διάκονός ἐστιν ἐκ δίκως εἰς ὀργὴν τῷ τὸ κάκον πρασσόντι. Διὸ ἀναγκὴ ὑποτασσέσθαι, οὐ μόνον διὰ τὴν ὀργήν, ἀλλὰ καὶ διὰ τὴν συνείδησιν. Διὰ τοῦτο γὰρ καὶ φοροὺς τελεῖτε, λειτούργοι γὰρ Θεοῦ εἰσιν εἰς αὐτὸ τοῦτο προσκαρτηροῦντες. Ἀποδότε οὖν πᾶσιν τὰς ὀφειλὰς τῷ τὸν φόρον τὸν φόρον, τῷ τὸ τέλος τὸ τέλος, τῷ τὸν φόβον τὸν φόβον, τῷ τὴν τιμὴν τὴν τιμήν. Μηδένι μηδὲν ὀφειλέτε ἐμὴ τῷ ἀγαπᾶν ἀλλήλους, ὁ γὰρ ἀγαπῶν τὸν ἕτερον νόμον πεπληρώκεν. Τὸ γὰρ οὐ μοιχύσῃς, οὐ φονεύσῃς, οὐ κλέψεις, οὐ ψευδομαρτυρήσῃς, οὐκ ἐπιθυμήσῃς, καὶ εἴ τις ἕτερα ἐντόλῃ ἐν τούτῳ τῷ λόγῳ ἀνακεφαλαιοῦται, ἐν τῷ ἀγαπήσῃς τὸν πλήσιόν σου ὡς σεἀυτόν. Ἡ ἀγάπη τῷ πλήσιον κάκον οὐκ ἐργάζεται, πληρώμα οὖν νόμου ἡ ἀγάπη. Καὶ τοῦτο εἰδότες τὸν καῖρον, ὅτι ὥρα ἡμᾶς ἤδη ἐξ ὑπνοῦ ἐγερθῆναι, νῦν γὰρ ἐκγοίτερον ἡμῶν ἡ σωτηρία ἡ ὅτε ἐπιστεύσαμεν. Ἡ νὺξ προεκόψεν, ἡ δὲ ἡμέρα ἤγγικεν. Ἀποθώμεθα οὖν τὰ ἔργα τοῦ σκότους καὶ ἐνδυσώμεθα τὰ ὅπλα τοῦ φώτος. Ὡς ἐν ἡμέρᾳ ἰουσκήμενος περιπατησόμην, μὴ κώμοις καὶ μέθαις, μὴ κοίταις καὶ ἀσελγείαις, μὴ ἴριδι καὶ ζήλῳ. Ἀλλ᾽ ἐνδυσάσθαι τὸν Κύριον Ἰησοῦν Χριστὸν καὶ τὰς σαρκὸς προνοίαν μὴ ποιεῖσθε εἰς ἐπιθυμίας.